আল্লার ওয়াস্তে একটু মাতউক্কা, জিকিরো দুই লম্বরি বার অইছে নি? না। জিকিরর মাঝে দুই লম্বরি বার অইছে নি? জিকিরো লাগলে শয়তানে আসে, অলা জিকির করে। লা হাওলা, জিকিরো লাগিয়া ফালাইয়া টপকিয়া মরিয়া তে গাছেদি বাইয়া উঠি যায়। একদিন জিগাইলাম, "এই ইগু ইবায় উঠে কি?" কয়, "জুশে উঠে।" বুলে, "তে কান্দাত কারেন্টর খুঁটা, হিগু দেখলো না রে?" এই কারেন্টর খুঁটাত উঠিয়া জুশ মিটা, তো বুঝবে নে জুশ কারে। হিকান দেখে। অউ জাত কপাল পুড়া এখন। ওয়াজো দুই লম্বরি বার অইছে নি? নমাজো দুই লম্বরি বার অইছে নি? সবতাত বার অইছে। এদিন এগুর আজান হুনিয়া কইলাম, ইগুর আজানো দুই লম্বর। হাইয়া আলাস সালাহ। এই রে বাবা রে, ই যে ঢেউ তুলে। আমি কই, "সালারে wow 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 মারাস কিতা?" বেজার অইন না জানো, আমরার মাঝে অতা আরম্ভ অইছে, বুঝা যায় ওয়াজর মাঝেও গান নি না ওয়াজ বুঝবার কুদরত। মাতইন না কেনে? জিকিরো লাগলে শয়তানে আসে, অলা জিকির করে। আমার মরণ কালে ঢুল বাঁশি বাজাইও তরিকার ওয়াজও করিতে। জানে অলা কইছি, যুদি আতর গুড়িত পাইতা, তে ঢুল বাঁশি ওটা পেটো হারাইলে। আজকে সমাজরে ভাই সবতাত দুই লম্বরি হামাই গেছে। জানি না আমার ই কথারে কিলান, সবতাত দুই লম্বরি। অউ যেন মাইক আছে, অগুও দুই লম্বরি। বাস্তবতার খাতিরে দেখাইলে, অউ যে ফুল দেখরায়নি, অউ ফুল। খোদার কসম, ইগুন এক লম্বর না। অগু ছিড়িয়া আনি আমার আতো দিয়া দেও, অগু এক লম্বর নি ফুল? ইগুত গেরান আছে নি? প্লাস্টিক। দুই লম্বর রে ভাই, দুই লম্বর। সবতাত দুই লম্বর। খালি মাছ আর তরকারিত নায় রে ভাই, চিনি লওয়াত গেছলাম, বেটায় কয়, "কি জাত চিনি নিতা?" বুলে, "ওরা কি জাত চিনি মারস কিতা? চিনি তো চিনি।" কয়, "না, চিনির মাঝেও জাত আছে, এক লম্বর, দুই লম্বর।" কপাল খাইলায়। ডিম লওয়াত গেলায় নি, অতদিন হুনলাম ডিম দে মুরগি আসে, এখন চায়নায়ও ডিম দে। ডিমও দুই লম্বর আছে। চাউলও দুই লম্বর আছে, জানি না আমার কথা বিশ্বাস করবা কি না। সবতাত দুই লম্বরি আছে নি না নাই? দুনিয়াবি হাইসিয়তে সবতাত তো দুই লম্বর আছে, আচ্ছি মানিলাম, থাকি যাও। আল্লায় যুদি ক্ষমতা দেয়, তে একটু বুঝিয়া টিপাই টিপাইয়া লইমুনে কুনটা এক লম্বর। মাছ লওয়াত গেলে কুনু চাচাই পচা মাছ আনইন না, বালা করি ছয়বার ধাক্কা মারে। খান খা দেখে। কয়, "ঠিক আছে নি?" হিগে কসম খার, কয়, "আল্লার দোয়াই ভাইসাব, অউ গাঙ্গো তনে টাটকা মারছে, অউ দেখো ফইরো লাগাই রইছে।" কত তা। দুই লম্বরি নাই? মানলাম দুনিয়ার দুই লম্বরি তুকাইবার দরকার নাই। ইসলামর মৌলিক বিষয় অকলর মাঝেও দুই লম্বরি ঢুকাইল শুরু অইছে। জুরে কইতে অইবো, ঠিক নি? কিতাত দুই লম্বরি নাই, আমারে কইলে কইমু শুধু একটা রইছে নির্ভেজাল। শুধু পবিত্র কুরআন মজিদ, কুরআন শরীফ, জালিকাল কিতাবু লা, অউ আল্লায় যেলা কইছলা অখানতা অলা রইছে, কিন্তু হুনলে অবাক অইবা। ইন্ডিয়ার এক মুসলমানর বাচ্চা, নাউজুবিল্লাহ, হে কুরআন শরীফর 26টা না 22টা আয়াতর বিরুদ্ধে হাইকোর্টো রিট করছে যে অগুন দুই লম্বর আয়াত, ইগুন কুরআন তনে উঠাইতে অইবো। ই নাফরমানে 2 বছর না 1 বছর আগে ইখান করছিল, আইজ তনে 2 মাস আগে। হে আরবার কলমা পড়া বাদ দিয়া, অর্থাৎ ইসলাম ধর্ম ত্যাগ করিয়া, হে বেটা আরাফাতারে গেছে গিয়া। আমি হুনিয়া বড় খুশি অইছি। কইলাম, "অতদিন আছলে মাঝখানো না অবায়, না হবায়। তে চাচা অতদিনে জাগাখান লইছত, ফি নারি জাহান্নামা খালিদিনা ফিহা।" মানে জাগা লো আর বারইতে না। লইছে। এর আমি কইয়ার না, কুরআন শরীফে কইরা। জুরে কউক্কা, আমি কইয়ার না, আল্লায় কইরা। আল্লায় কইরা, কুফরির উপরে যেগু মরবো, ইগু জাহান্নামো হামাইবো আর কুনুদিন। অতদিনে চাচা জাগা লইছে। মাত বুঝরানি? সবতাত দুই লম্বরি, দুরুদও দুই লম্বরি, জিকিরও দুই লম্বরি। না, গালি আইবা আমার ইতা মাতলে আছে। আল্লার দোয়াই দিয়া কইয়ার, এক রাতা হুশ ঠিক করিয়া চলিও। জিকিরর মাঝে দুই লম্বরি নাই নি বর্তমান বাজারো? এরা খাড়া থাকবো, থাক রে, এমনে থাক। আল্লায় কিন্তু ফাওরে সারা জীবন সুজা রাখে। বারা যেরা আছো বাবা, এন বই গেলে খুশি অইমু বা, দয়া করি আইও। আল্লার ওয়াস্তে একটু মাতউক্কা, জিকিরো দুই লম্বরি বার অইছে নি? না। জিকিরর মাঝে দুই লম্বরি বার অইছে নি? ওয়াজো দুই লম্বরি বার অইছে নি? নমাজো দুই লম্বরি বার অইছে নি? সবতাত বার অইছে। হেদিন এগুর আজান হুনিয়া কইলাম, ইগুর আজানও দুই লম্বর। জানি না আপনার মনর লগে পড়তো পারে, নাও পড়তো পারে, কিন্তু আমার গেছে লাগছে দুই লম্বর। বুঝিয়া জবাব দেইন যেন। নামাজর ব্যাপারে আমরা আজান দেই যেন নামাজর আগে, আজানর অর্থ কিতা? আহ্বান করা বা ডাকা। কুনু আলিম অকল আছইন জিকাউক্কা, হাইয়া আলাস সালাহ, নামাজের দিকে এসো, হাইয়া আলাল ফালাহ, কল্যাণের দিকে এসো। ইনো আর কুনু মুরানি ফাড়ানি আছে নি? মাত্তা নাই। ইদানিং আজানও দুই লম্বরি। হাইয়া আলাস সালাহ, ওই রে বাবা রে, ই যে ঢেউ তুলে। আমি কই, সালারে wow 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 মারাস কিতা? এ কপাল পুড়া, কইতে হাইয়া আলাস সালাহ, নামাজের দিকে এসো, হাইয়া আলাল ফালাহ, কল্যাণের দিকে এসো। Wow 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 কইয়া কুকাইয়া মরি যায়। বেজার অইন না জানো, ইলা মুসলমানর মাঝে আছে নি না নাই? তে আজানর মাঝে দুই লম্বর নু হারাই দিছে। যে গজল গাইতো, গজলও দুই লম্বরি হারাইছে। একটু আগেও যুক্তিবাদী গজল গাইয়া গেলা, বাক্কা সুন্দর একটা, ভালা লাগলো। আমরা মাঝে মাঝে জুশ উঠলে তুড়া তুড়া গাই। হিগিয়ে আর গজল তুকাইয়া পায় না, হে আরম্ভ করছে। আমার মরণ কালে ঢুল বাঁশি বাজাইও তরিকার, ওয়াজও করিতে। জানে ওলা কইছি, যদি আতর গুড়িত পাইতা, তে ঢুল বাঁশি ওটা পেটো হারাইল। এ কপাল পুড়া, ঢুল বাঁশি বাজাইতো মরণর সময় কিবে? ইন্না লিল্লাহ, 2 বছর আগে ঢুল বাঁশির গান গাইছিল। আইজ তনে 1 মাস আগে দেখলাম, হাছাউ এক বেটার মরণর সময় ঢুল বাঁশি বাজাইয়া ইগুরে কয়বরো থইতো ঢুল বাঁশি বাজাইয়া। আপনারা ইতা খবরো নাই মনে হয়। আছইন নি? কউক্কা, দুই লম্বরি ঢুকছে নি সবতা? ই বেটায় আর গজল পাইছে না, কয়, "পানি গড়গড়াইয়া পড়তাছে, বাবা আমায় ডাকতাছে। আয় রে জাদুমণি বুক মাখালো ইতা।" চাইতায় কই আর খালি গেছে। আচ্ছা, কও চাইন, তোর যদি জানে কয় রে ভাই, একটা গাইতে, তে ঠিক করি গা বেটা। কাজী নজরুলে যেগুন থইয়া গেছইন, অগুন গাইলেও তো এক মানুষর জীবন সুন্দর অইযিবো। পুবাল হাওয়া রে, তুমি পশ্চিমে যাও কাবার পথে বইয়া, যাও রে বইয়া এই গরিবের সালাম খানি লইয়া, যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। সুবহানাল্লাহ কইলেন। আচ্ছা, ইগুতা গাইলে অসুবিধা আছে? সাহারাতে ফুটলো রে ফুল রঙিন গুলে লালা, সেই ফুলেরই খুশবুতে আজ দুনিয়া মাতোয়ারা। ইগু গাছ না কেনে? ইতা তুকাইয়া পায় না। খালি জিন্নাতি অগুন, খালি বট গাছর তলর গুন তুকাইয়া পায়। ওরা ইগু গাইতে বট গাছর তলে। ইগু ওয়াজো লইয়া কিবা বইতলর বইতলে। করে কিতা চিন্তা? বেজার অইন না জানো, আমরার মাঝে ওটা আরম্ভ অইছে, বুঝা যায় ওয়াজর মাঝেও গান নি না ওয়াজ বুঝবার কুদরত। মাতইন না কেনে? জিকিরো লাগলে শয়তানে আসে, ওলা জিকির করে। লা হাওলা, জিকিরো লাগিয়া ফালাইয়া টপকিয়া মরিয়া, তে গাছেদি বাইয়া উঠি যায়। একদিন জিকাইলাম, "এই ইগু ইবায় উঠে কি?" কয়, "জুশে উঠে।" বুলে, "তে কান্দাত কারেন্টর খুঁটা, হিগু দেখলো না রে?" এই কারেন্টর খুঁটাত উঠিয়া জুশ মিটা, তো বুঝবে নে জুশ কারে। হিকান দেখে না। ও জাত কপাল পুড়া এখন। আমারে গালিয়াইরা বুলে, "এটা আসলে আমরারে মারতে করি আইছে।" সত্যি করি কউক্কা, ইটা দুই লম্বরি নানি? আল্লার ওয়াস্তে মাতো ভাইয়া। আমরার ধর্মটা দুই লম্বর না এক লম্বর? সোনা ভাই, এমনি শাহাদত আঙ্গুল দেখাইয়া কও, আমরার ধর্ম কয় লম্বর? আমরার ধর্ম কয় লম্বর? একটু দুরূদ শরীফ পড়ুক, আল্লাহুম্মা। স্যাররে চা দে, আর বাইরে এক গ্লাস কুসুম গরম পানি দে, কিচ্ছু ছাড়া। ও স্যাররে চা। মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আল্লাহুম্মা সাল্লি। وعلى آل سيدنا। যখনই মোর মনের মাঝে চাই গো নবীজি আপনাকে, তখনই মন উড়ে যায় গো মদিনার পাক রওজাতে। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি। আমার ভাই অকল, বন্ধু অকল, বুঝিয়া জবাব দেইন জানো, ই জমিনো আল্লায় আমারে ধর্ম দিতে কয় লম্বর ধর্ম দিছইন? ই জমিনর মাঝে কুরআন পাইছি কয় লম্বর? নবী পাইছি কয় লম্বর? মাযহাব পাইছি কয় লম্বর? জমিনর মাঝে আল্লায় সবটা এক লম্বর, এক লম্বর দিলা। এই জমিনো দিতে আল্লায় সৃষ্টি জগতর মাঝে শ্রেষ্ঠ মখলুকাত বানাইয়া, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়া আমারে দুনিয়াত দিলা। ভাগ্য বালা মুসলমান, দুনিয়াত তনে জান্নাতো যাইবার সব সুবিধা আল্লায় আপনারে আমারে দান করলা। এই অবস্থাত থাকিয়াও যুদি জান্নাতো যাইতে না পারি, সত্যি করি কউক্কা, আমরা ভাগ্যবান না হতভাগা? জি? ও আমি যে আয়াত পড়ছি, একটু মাততাম অইবো। ইন্নাল্লাযীনা আমানু, নিশ্চয় যাহারা ঈমান আনে, দয়া করি কইতে অইবো, নিশ্চয় যাহারা ঈমান আনে, ওয়া আমিলুস সালিহাত, আর নেক কাজ করে। আল্লার ওয়াস্তে আমারে একটু সাথ দিবা, কথাখান বুঝার স্বার্থে। আল্লায় কইলা, নিশ্চয় যারা ঈমান আনবো, ঈমান আনে, আল্লায় কইছইন ঈমান আনার কথা। আমারে যুদি কেউ জিকাইন বুলে, "আব্দুল আহাদ, ঈমান আনছো নি?" জবাব কিতা দিবা? মাতউক্কা। ঈমান আনছইন নি? জি না। ঈমান আনা এক জিনিস আর ঈমানদার অওয়া এক জিনিস। ঈমান আনা এক জিনিস আর ঈমানওয়ালা এক জিনিস। ঈমান যেরা আনছিল রে ভাই, এরার উপরে কিভাবে নির্যাতনর তুফান গেছে খবর লও। আমার নবীরে দেখিয়া ঈমান গ্রহণ করছিল, শরীলর পিঠির চামড়া রইছে না, গুস্ত রইছে না। ঈমান গ্রহণ করছলা, জিব্বারে টান মারিয়া লোহার ফেরাক জিব্বার মাঝে দিয়া আগুন গরম করিয়া ঢুকাই লইছে। ঈমান গ্রহণ করছলা, লোহার শিকল দিয়া হাত পাও বান্ধা অইছে। ঈমান গ্রহণ করছলা, গুপ্তাঙ্গের দিকে, লজ্জাস্থানের দিকে বর্ষা মারিয়া, বর্ষা মারিয়া, সুলফি মারিয়া আল্লার বান্দিরে হত্যা করা অইছে। ঈমান গ্রহণ করছলা, জমিনর মাঝে আগুনির চুল্লি লাগাইয়া, আগুনির আংরারে জমিনর মাঝে উঠাইয়া, চিত করাইয়া মুসলমানরে থোয়া অইছে। বুকুর উপরে পাথর চাপা দেওয়া অইছে, আগুনির মাঝখানো রাখা অইছে। ঈমান আনার কারণে এত নির্যাতন, এত নির্যাতন, এত নির্যাতন সহ্য করছইন, খালি সহ্য নায়, ঈমানর কারণে বউ বাচ্চা, বিবি বাচ্চা, ঘর বাড়ি, দেশ সব ফালাইয়া শুধু ঈমানরে টিকাইয়া রাখার লাগি জন্মভূমি ছাড়িয়া হিজরত পর্যন্ত করা লাগছে। আপনে অলা ঈমান আনছইন তো? বুঝিয়া জবাব দিতে। বেহেস্তো যাইতা তো? জি অয়, ইখান না ঠিক আছে, ইখান ঠিক আছে। বেহেস্তো যাই, এই কিতা কও মেসাব, বেহেস্তো যাই। বুলে, "চাচা, ইমান আছে?" "এই কিতা কও, পুরা ইমান।" "চাচা, হুনলাম নু সুদ খাও?" বুলে, "ইতা মাঝে মাঝে না খাইলে রে পুত পকেট খরচ চলে না।" ইলা মুসলমান নাই আমার দেশো। মাতো, আল্লাহ ডরাইয়া মাতো না, বন্দা ডরাইয়া মাততায় না। কও, আমরার ইমান আছে তো? আছে, ইনশাআল্লাহ আছে। তারা যেলা ইমান আনছইন, অলা আনছইন তো? জি না। হেরা ইমান আনছইন, আর আমরা ইমান অটো পাইলিছি। জানি না অটো পাইলিছি কেন, বুঝছইন নি? অউ যেন কয়েকদিন আগে করোনা বেমারর কারণে কিছু পরীক্ষার্থী বাচ্চাইন্তে পরীক্ষাত অটো পাস করছে, জানি না হুনছইন কি না। মাততা নায়। করোনাকালীন সময়ে স্কুল মাদ্রাসা অকলর পরীক্ষার্থী বাচ্চাইন্তে কিলা পাস করছে? অটো পাস মানি লেখিয়া পাস, পড়িয়া পাস, ক্লাস করিয়া পাস, না কুনাকুনি পাস? হ্যাঁ, কুনাকুনি। যেগু বালা ইগিয়ে পস্তার, আর যেগু খারাপ কয় আল্লায় বাঁচাইছে, মাগনা ফাল মারি। হে করো অইছে। আর পড়াও নাই, দৌড়াও নাই, পাস তো pass. Auto pass. মাতউক্কা, অটো পাস। ভাগ্য বালা যে আইজকে আল্লায় অটো ইমানদার বানাইছে, অটো ইমানদার বানাইছে। খেন্তি দাদা আছলা মুসলমান, ফইর দাদা, খেন্তি দাদা মুসলমান, ফইর দাদা মুসলমান, লাকর দাদা মুসলমান, মোর দাদা মুসলমান, বাবা মুসলমান। মাশাআল্লাহ। কয়েকদিন বাদে আব্দুল্লাহর বিয়ার করতে না আব্দুর রহিম, তাইনও কুনাকুনি মুসলমান। হাশরর দিন তো বেহেস্তর লাগি আগর কাতারো রেডি। জি অয়, কত সুন্দর। হাশরর ময়দানো এক বাচ্চায় যুদি চায় আল্লার দরবারো বিচার দিয়া আটকাইতো, অউ বাচ্চার গেছ তনে সিলেটর 1 কোটি মুসলমান ছুটবার সুযোগ নাই। চ্যালেঞ্জ করলাম, দেই কুন বাপর বেটায় পারবা অখন উঠে। হামলায় আবু বকর, উমর রাদিয়াল্লাহু তাআলা আনহুমার মতো হেমন ব্যক্তি অকলর কথা। হেরার তুলনা তো আল্লার জমিনো আর কেউ রইছইন না যে এরা এদি উদাহরণ দিতা। নবী অকল বাদে সৃষ্টি জগতর সবচেয়ে সম্মানী ব্যক্তি এরা, যেরা ইমান কবুল করিয়া ই জমিনো তুফানর স্টিম রুলার তারার উপরেদি গেছে, পাথরর মতো, পাথরর মতো স্টিল অইয়া খাড়া অইছইন, তবু ইমান তনে চুল পরিমাণ হরছইন। আমরারে এর 1 লাখ, 1 কোটি ভাগর এক ভাগ ইমানি পরীক্ষাত ফালাই লইলে সব মুফতি অইযিবা, সব মুফতি, দোকানদারও মুফতি, কৃষকও মুফতি, ভাইসাবও মুফতি, ঠাকুভাইও মুফতি, তালইও মুফতি, কিতা? জান বাচানি। হি, বুঝছো নি? ইখানর মুফতি সারা। ইখানর মুফতি, সব ইখানর মুফতি, জান বাচানি। ইমান যাইতে যাউকগি, কিন্তু জান বাচাইতে। আর হেরা চিন্তা করছইন, জান যাইতে পারে, ইমান যাবে। জান দিতে পারি, ইমান দেব, ইমান দেব।